ఈరోజు మనం చేయబోతుంది డబల్ కా మీఠా, హైదరాబాదీ స్టైల్లో డబల్ కా మీఠా చేయబోతున్నాము. సో ఫస్ట్ మనం బ్రెడ్ స్లైసెస్ని ఇలా కట్ చేసుకోవాలి. సైజ్కి కట్ చేసుకొని మామూలుగా అందులో ఒక 2 పీసెస్ లా కట్ చేసుకోవాలి. వీడియోలో చూపించినట్టు కట్ చేసుకోండి. నెక్స్ట్ డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకోవాలి. ఒక 4 పీసులు సరిపోతుందన్నమాట. చాలా టేస్టీగా చాలా బాగుంటుంది. సో నెక్స్ట్ డీప్ ఫ్రైకి సరిపడా ఆయిల్ పోసుకోవాలి. ఫ్రై చేసుకోవాలి. కొంచెం గోల్డెన్ కలర్లో క్రంచీగా వేయించుకోవాలి. వేయించుకుంటే సిరప్లో వేసినప్పుడు అవి తొందరగా మెత్తబడవన్నమాట. చాలా బాగుంటాయి. ఇలా నార్మల్గా పిల్లలకి కొంచెం ఉప్పు చల్లిచ్చి తినడానికి ఇచ్చినా చాలా బాగా తింటారు, ఇష్టంగా కూడా తింటారు. ఇలా అన్నిటిని వేయించుకోవాలి. వేయించి పక్కన పెట్టుకోవాలి. చూసారు కదా, ఇలా వేయించి పక్కన పెట్టుకోవాలి. నెక్స్ట్ షుగర్ సిరప్కి 1 గ్లాస్ షుగర్, 1/2 గ్లాస్ వాటర్ యాడ్ చేసుకొని సిరప్కి ప్రిపేర్ చేసుకోవాలి. అందులో 4 యాలకులు దంచి వేసుకుంటే ఫ్లేవర్ అనేది చాలా బాగుంటుంది. ఈలోపు మనం పక్కన కడాయి పెట్టుకొని అందులో కొద్దిగా నెయ్యి, బాదం పప్పు, 4-5 కిస్మిస్లు, రెండు 3 క్యాషెస్ అంటే కాజు, వాటిని మంచిగా నెయ్యిలో వేయించుకోవాలి. ఇలా వేయించుకున్న ఈ డ్రై ఫ్రూట్స్ని పక్కన తీసి పెట్టుకోవాలి. చేసుకున్న బ్రెడ్ స్లైసెస్ అనేటివి ఇందులో వేసి కాస్త వేయించుకుంటే టేస్ట్ అనేది చాలా మారుతుంది అన్నమాట. కొంచెం నెయ్యి స్మెల్ చాలా బాగుంటుంది. నెయ్యిలో వేయించడం వల్ల కొంచెం టేస్ట్ మారుతుంది అన్నమాట. ఇలా నెయ్యిలో వేయించిన బ్రెడ్ స్లైసెస్ పక్కన పెట్టుకోవాలి. చూసారు కదా, సిరప్ రెడీ అవుతుంది మనకి. ఇక్కడ బాగా తీగ వచ్చేంత వరకు కూడా అవసరం లేదు. నార్మల్గా సిరప్ అయితే చాలు. రెడీ అయిన సిరప్ని ఇందులో పోసేసుకోవడమే. ఇలా పోసుకున్న సిరప్ ఒక 5 నుండి ఒక 6 మినిట్స్ తర్వాత అది అబ్జర్వ్ చేసుకుంటుంది. అబ్జర్వ్ చేసుకున్నాక చిన్న గ్లాస్ మిల్క్ని యాడ్ చేయాలి, పాలను. అంతే. ఇక ఒక 5 మినిట్స్ వెయిట్ చేస్తే ఆ పాలని, ఆ సిరప్ని మొత్తం ఆ బ్రెడ్ స్లైసెస్ అని అబ్జర్వ్ చేసుకుంటే అలా అబ్జర్వ్ చేసుకోగానే సర్వ్ చేసుకుంటే అయిపోతుంది. ఇలా సర్వ్ చేసుకున్న ఈ డబల్ కా మీఠా పైన ఇందాక మనం వేయించుకున్న ఆ డ్రై ఫ్రూట్స్ని గార్నిష్ చేసుకుని చాలా అంటే చాలా బాగుంటుంది. మీరు కూడా ట్రై చేసి చూడండి. చాలా బాగుందండి. మీరు కూడా ట్రై చేయండి. ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ అండ్ షేర్. థ్యాంక్స్ ఫర్ ద వాచింగ్. థ్యాంక్ యూ. మీరు కూడా ట్రై చేస్తారని అనుకుంటున్నాను. ట్రై చేసి ఎలా ఉందో నాకు కామెంట్ చేసి చెప్పండి. ఓకేనా ఫ్రెండ్స్?
బాయ్.